అందరికి కనిపిస్తుందండి? స్క్రీన్ కనిపిస్తుందా? హరే కృష్ణ. స్క్రీన్ కనిపిస్తుందా? కనిపిస్తుంది మాతాజీ. కనిపిస్తుంది మాతాజీ. థ్యాంక్ యూ. ఇప్పుడు మనము 13వ అధ్యాయం చెప్పుకోబోతున్నాము. క్షేత్రజ్ఞ విభాగ యోగం. ఈరోజు మనం చెప్పుకోబోయేది క్షేత్రజ్ఞ విభాగ యోగంలో మనకి 7 ప్రశ్నలు వేశారు భగవంతుడు. అర్జునుడు 7 ప్రశ్నలు వేశారు, 1 నుంచి 7 వరకు. తర్వాత జ్ఞానం యొక్క అంశాలు 8 నుంచి 12 వరకు చాప్టర్, ఇవి శ్లోకాస్. తర్వాత ఆత్మ గురించి, పరమాత్మ గురించి 13 నుంచి 19వ శ్లోకం వరకు చెప్పుకుంటాము. తర్వాత జ్ఞానోదయం ఏంటని చెప్తున్నాను. కఠోపనిషత్తులో చెప్పబడిన విషయం. అవన్నీ కూడా 7 ప్రశ్నలు అనమాట. ఇది 20 నుంచి 35వ శ్లోకం వరకు జ్ఞానోదయం గురించి చెప్పుకుంటాం. ఇప్పుడు ఈ అధ్యాయంలో మనము క్షేత్రం అంటే శరీరం, అంటే 24 వికారాలు ఉంటాయి అన్నమాట క్షేత్రంలో మన శరీరం. ఆ 24 వికారాల గురించి కూడా చెప్పుకోబోతున్నాము. అవి ఏంటి అన్నది చెప్తున్నాము. ఫస్ట్ అసలు ఏమి అడిగారు అర్జునుడు అన్నది చెప్తున్నాము. నిన్నటి అధ్యాయంలో ఆఖరు శ్లోకంలో ఏం చెప్పారు? నిన్నటి 12వ అధ్యాయంలో ఆఖరి శ్లోకంలో ఏతు ధర్మ్యామృతం ఇదం ఏదోక్తం పర్యుపాసతే శ్రద్ధాదానామత్పరమా భక్తాస్తే అతీవ మే ప్రియా. అక్షయమైన ఈ భక్తి యొక్క సేవా మార్గమును అనుసరించుతూ శ్రద్ధతో నన్నే పరమగమ్యంగా చేసుకొని పూర్తిగా నిమగ్నులై ఉండేవారు నాకు అత్యంత ప్రియమైన వాళ్ళు అని చెప్తున్నారు అనమాట. భక్తి యొక్క సేవా మార్గం అన్నింటికన్నా కూడా భక్తి యోగమే శ్రేష్టమైంది అని భక్తిని చెప్పుకుంటూ వస్తున్నారు భగవంతుడు. ఆ సేవా మార్గాన్ని అనుసరిస్తూ శ్రద్ధతో ఎవరైతే ఆ పరమ గమ్యం, ఆ సత్యం ఎక్కడుంది అన్నది, ఆ పరమ గమ్యాన్ని ఎవరైతే అనుసరిస్తారో, ఎవరైతే ఆ పరమ గమ్యాన్ని చేరుకోవటం కోసంగా నిమగ్నులై ఉంటారో వాళ్ళు నాకు ఎంతో అత్యంత ప్రియమైన వాళ్ళు అని చెప్పనని నేను అధ్యాయంలో చెప్పారు. పరమ గమ్యం ఏంటి? గోలోక కృష్ణ భగవాను చేరటమే మన యొక్క పరమ గమ్యం. ఆయన్ని సేవ చేసుకోవటమే అన్నమాట. అది మనం గుర్తించాలి. అది గుర్తించి ఎవరైతే గుర్తిస్తారో వాళ్ళు ఆ భగవంతుడి దగ్గరికి చేరుకుంటారు అని చెప్పనని నిన్నటి అధ్యాయంలో చెప్పుకున్నాము. ఇప్పుడు ఈ అధ్యాయంలో మనము ఓం శ్రీ పరమాత్మనే నమః. క్షేత్రజ్ఞ విభాగ యోగ త్రయోదశోధ్యాయః. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. అని చెప్పనని అడిగారు. ప్రకృతిని పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవచ ఏతద్వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ అని చెప్పనని అర్జునుడు అడిగితే కృష్ణ భగవానుడు చెప్తున్నారు. ఇదం శరీరం కౌంతేయ క్షేత్రం ఇత్యభిధీయతే ఏతద్యో వేతి తం ప్రాహుః క్షేత్రజ్ఞ ఇతి తద్విదః అని చెప్పనని భగవంతుడు చెప్పారనమాట. ఇప్పుడు అర్జునుడు ఏమడిగారు? కృష్ణ,
ప్రకృతి మరియు పురుషుడు. ప్రకృతి, పురుషుడు అంటే ఆనందించేవాడు గురించి, క్షేత్రము మరియు క్షేత్రం తెలిసిన వాడి గురించి, జ్ఞానము మరియు జ్ఞాన విషయాన్ని గురించి నేను తెలుసుకోవాలనుకుంటున్నాను అని చెప్పినని అడిగారనమాట కృష్ణ భగవానుడిని అర్జునుడు. కృష్ణ భగవానుడు ఏం చెప్పారంటే, శ్రీకృష్ణ భగవానుడు పలికెను, కుంతి కుమారుడా, ఈ దేహమును క్షేత్రం అని అంటారు, మరియు ఈ దేహమును తెలిసిన వాడిని క్షేత్రజ్ఞుడు అని అంటారు. ఈ దేహాన్ని తెలిసిన వాళ్ళు ఎవరంటే, మన దేహం గురించి మనకు తెలుస్తుంది కదా, వేరే చుట్టుపక్కల వాళ్ళకి ఎవరికి తెలియదు, కానీ పరమాత్మకి తెలుస్తుంది. మన దేహం గురించి ఆత్మకి తెలుస్తుంది, మన ఆత్మకి తెలుస్తుంది, జీవాత్మకి, తర్వాత పరమాత్మకి కూడా తెలుస్తుంది. పరమాత్మ ఏంటంటే సర్వజీవ హృదయ నివాస అనమాట. అన్ని జీవుల గురించి తెలుస్తుంది, అన్ని దేహాల గురించి కూడా పరమాత్మకి తెలుస్తుంది అనమాట. జీవాత్మకి మాత్రం మన దేహం గురించి మాత్రమే తెలుస్తుంది. అది క్షేత్రం అని అంటారు. ఈ దేహాన్ని క్షేత్రం అని అంటారు. ఈ దేహమును తెలిసిన వాడిని క్షేత్రజ్ఞుడు అని అంటారు. ఇద్దరు క్షేత్రజ్ఞులు ఉంటారు. ఎవరంటే జీవాత్మ, పరమాత్మ. ఎవరు? భగవానుడు. ఆ భగవానుడు ఏంటంటే ఆయనకి అన్ని క్షేత్రాల గురించి కూడా తెలుస్తుంది, జీవాత్మకు మాత్రం మన క్షేత్రం గురించి మాత్రమే తెలుస్తుంది. క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత, క్షేత్రజ్ఞయో జ్ఞానం ఎత్తత్ జ్ఞానం మతం మమ. ఓ భరతవంశీయుడా, అన్ని దేహాలలో నేను క్షేత్రజ్ఞుడనని కూడా నీవు తెలుసుకొనవలను. ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకున్నట్టే జ్ఞానం అంటారు. ఇది నా అభిప్రాయము. అదే భరతవంశీయుడా, భరతవంశాన్ని మళ్ళీ గుర్తు చేస్తున్నారు అనమాట కృష్ణ భగవానుడు అర్జునుడికి. అన్ని దేహాల్లో నేను క్షేత్రజ్ఞుడనని కూడా నీవు అన్ని సర్వ జీవ హృదయ నివాస ఆయన, అన్ని జీవరాశుల్లో కూడా ప్రతి వాళ్ళ క్షేత్రంలో కూడా ఆయన నివసిస్తూ ఉంటారు. ఆయన ఉంటారు పరమాత్మ రూపంలో. నీవు తెలుసుకోవాలను. ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకున్నట్టే జ్ఞానం అంటారు. ఆ పరమాత్మ ఉన్నారు మన హృదయంలోనే, తెలుసుకోనటమే జ్ఞానం. ఇది నా అభిప్రాయం అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. క్షేత్రాణి శరీరాన్ని బీజం చాపి శుభాశుభే తాని వేత్తిన యోగాత్మ తత క్షేత్రజ్ఞ ఉచ్యతే. ఈ దేహము క్షేత్రం అనబడును, దాని యందు దేహవంతుడును. దేహవంతుడు ఎవరైనా మన జీవాత్మ. దేహమును దేహవంతుని కూడా ఎరుంగు పరమ పురుషుడు. దేహాన్ని తెలుసు ఆయనకి, దేహంలో ఉన్నటువంటి జీవాత్మ గురించి కూడా తెలుసు. ఆయన ఎవరంటే పరమాత్మ. ఆయన పరమ పురుషుడు నివసిస్తారు. జీవాత్మ తర్వాత పరమాత్మ. పరమాత్మ చైతన్యమే జీవాత్మ. పరమాత్మలో నుంచి వచ్చినటువంటి ఒక పెద్ద నిప్పు కణిక గని ఉంది. ఆ గనిలో నుంచి సన్న నిప్పు రవ్వ లేస్తుంది కదా, ఆ రవ్వే జీవాత్మ అనమాట. ఆ చిన్న చాలా సూక్ష్మంగా ఉంటుంది. ఆ సూక్ష్మంగా ఉండే రవ్వ అంత చైతన్యాన్ని కలిగి ఉంటుంది. ఎలా కలిగి ఉంటుంది? పరమ పురుషుడి చైతన్యమే ఈ జీవ చైతన్యం, జీవుడి చైతన్యంగా మనకి అనిపిస్తుంది. అందుకని చెప్పనని పరమ పురుషుడు తర్వాత జీవాత్మ ఇద్దరు కూడా ఉంటారు. ఇద్దరు క్షేత్రజ్ఞులు ఒక దేహంలో ఉంటారన్నమాట. అందుచే అతడు సర్వక్షేత్రజ్ఞుడు అని చెప్పబడినాడు. ఎవరంటే ఈ కృష్ణ భగవానుడు పరమాత్మ. అందరి క్షేత్రాల్లో కూడా ఆయన నివసిస్తారనమాట. ప్రతి దేహంలో కూడా క్షేత్రం అంటే దేహం. ఇప్పుడు ఆ క్షేత్రం గురించి ఎవరికి తెలుస్తుంది? ఇప్పుడు మనం క్షేత్రం అంటే పొలం అని కూడా అర్థం వస్తుంది. పొలం అంటే రైతు మనకి ఆ పొలాన్ని సాగు చేస్తూ ఉంటాడు కదా రైతు. ఆ రైతు ఏం చేస్తాడు? శుభ్రం చేస్తాడు. శుభ్రంగా దానికి ఏ విత్తనాలు వేయాలి, ఆ పొలంలో ఏ విత్తనం వేస్తే బాగా పండుతుంది అన్నది రైతుకు తెలుసు. కొన్ని కాకరకాయలు వేస్తారు, లేకపోతే ఇంకొకటి వేస్తారు, లేకపోతే స్వీట్ గా ఉండే స్వీట్ పొటాటో వేస్తారు. ఏది వేసినా సరే ఆ క్షేత్రజ్ఞుడికే తెలుస్తుంది. ఎవరికి? ఆ రైతుకు మాత్రమే తెలుస్తుంది ఆ క్షేత్రంలో ఏం వేశారు అన్నది. ఏ బీజం వేశారు,
అది ఎన్ని రోజులకు మొలకెత్తుతుంది, ఎంత నీళ్లు పెట్టాలి, ఏమేం చేయాలి అన్నది ఆ రైతుకి అన్నీ తెలుస్తాయి. కానీ వేరే వాళ్ళకి ఎవరికి తెలియవు. ఆ పొలం గురించి ఆ రైతుకు మాత్రమే తెలుస్తుంది. అదే విధంగా మన క్షేత్రం గురించి మన క్షేత్రంలో ఉన్నటువంటి పరమాత్మకు తెలుస్తుంది, జీవాత్మకి కూడా తెలుస్తుంది. కానీ వేరే క్షేత్రాల గురించి కూడా పరమాత్మకు తెలుస్తుంది, కానీ జీవాత్మకు తెలియదు. ఎందుకంటే సర్వక్షేత్ర నివాస ఆయన పరమాత్మ. అదే చెప్తున్నారు అనమాట ఇక్కడ. సర్వక్షేత్రజ్ఞుడు ఆయన భగవంతుడు. అన్ని క్షేత్రాలు, ఈ శరీరాన్ని మరియు దాన్ని తెలిసిన వాడిని అర్థం చేసుకుంటే జ్ఞానం అని అంటారు. ఇది నా అభిప్రాయం అని చెప్పనని చెప్తున్నారు. తక్షేత్రం యచ్చయా దృక్చా యద్వికారే యతశ్చయత్ సచయో యత్ ప్రభావశ్చ తత్సమాసేన మే శృణు. ఇప్పుడు క్షేత్రం యొక్క సంక్షేప వర్ణనమును, అది నిర్మింపబడు విధానమును, అందరి మార్పులను, అది ఉద్భవించు స్థానమును, క్షేత్రజ్ఞుడెవడు అని, ప్రభావములు ఎట్టివి అని విషయాన్ని వింటాం అన్నమాట. ఇప్పుడు ఆ క్షేత్రం యొక్క సంక్షేప వర్ణనం. ఇప్పుడు మనకి పొలం ఉందనుకోండి, ఆ పొలంలో మంచి విత్తనాలు వేస్తే మంచి పంట వస్తుంది. దానికి చేసినటువంటి కృషిని బట్టి ఆ దిగుబడిని తీసుకోగలుగుతాడు రైతు. అదే విధంగా మన దేహం, మన జీవాత్మ ఉంటారు కదా, అవి దానికి జీవాత్మ నేనే చేస్తున్నాను అనుకుంటాడు. జీవాత్మదేమి ఉండదు. ఆ ప్రకృతి ద్వారా వచ్చినటువంటి కర్మ గుణాలు ఉంటాయి కదా, ఆ గుణాల మూలంగా మనం చేసిన కర్మలు, మన పూర్వజన్మ వాసనలు ఉంటాయి. ఆ వాసనలన్నింటి మూలంగా మనము కొన్ని కర్మలు చేయాల్సి వస్తుంది. ఆ కర్మల ఫలితం అంతా కూడా మనం అనుభవించాల్సి వస్తుంది. ఆ కర్మల ఫలితంగా ఈ దేహం వచ్చిందనమాట. ఈ దేహంలో నేను ఇచ్చేస్తున్నాను అని జీవాత్మ అనుకుంటాడు. కానీ జీవాత్మకి అంటే ఆ జీవాత్మకు కూడా మన సూర్యుడికి మేఘం కమ్మినట్టుగా ఆ మేఘం కమ్ముతుంది అనమాట. ఆ గుణాల ప్రభావము మేఘంలాగా కమ్ముకుంటుంది. కమ్ముకున్నప్పుడు అన్ని నేను చేస్తున్నాను అనుకుంటాడు జీవాత్మ. కానీ జీవాత్మ చేయడు. మన శరీరం మనమే చేస్తాం అనమాట. సూక్ష్మ శరీరం ఉంటుంది, తర్వాత మనసు, బుద్ధి, అహంకారం, చిత్తం. మన ఆ చిత్తంలో స్టోర్ అవుతుంది అనమాట మొత్తం. మనం కోరికలు కానీ మనం ఏది ఇష్టపడుతున్నాం అంతా కూడా దాన్ని మనసు దగ్గరికి వెళ్తుంది. మనసు ఒప్పుకోవాలి. మనసు నుంచి చిత్తానికి వస్తుంది. చిత్తానికి వచ్చిన తర్వాత అది మనం చేయాలా వద్దా అన్నది బుద్ధి నిర్ణయించాలన్నమాట. బుద్ధి ద్వారా అది నిర్ణయించబడుతుంది, చేయాలా వద్దా దీన్ని అన్నది. అది అవన్నీ నేనే చేస్తున్నానని జీవాత్మ అనుకుంటాడు. కానీ ఇక్కడ చూడండి, సాక్షిభూతుడై ఉన్నాడు పరమాత్మ. అవన్నీ ఆ ఫలాలన్నీ కూడా ఈ జీవాత్మ ఆ ఫలాలన్నీ ఆరగిస్తున్నాడు అనమాట. మన క్షేత్రంలో ఉండి ఆ ఫలాలన్నీ కూడా ఆరగిస్తున్నాడు. ఇప్పుడు రైతు ఏ విధంగా అయితే పంట దిగుబడి తీసుకుంటాడో అదే విధంగా మనం ఈ క్షేత్రంలో ఉండి మనం చేసినటువంటి కర్మలకన్నింటికి కూడా ఫలితాలు వస్తాయి. ఆ ఫలితాలన్నీ కూడా మనం తీసుకోవాల్సి వస్తుంది అనమాట. తీసుకొని ఆ క్యారీ చేస్తుంది జీవాత్మ. వేరే క్షేత్రంలోకి వెళ్ళేటప్పుడు అవన్నీ తీసుకొని ఆ క్షేత్రంలో ప్రవేశిస్తుంది. ఋషుభిర్బహుదా గీతం ఛందోభిర్వివిధైః పృథక్ బ్రహ్మసూత్రపదైశ్చైవ హేతుమద్భిర్వినిశ్చితైః. క్షేత్రజ్ఞుని గురించి ఆ జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషులచే వివరించబడింది. ఎన్నో వేద సూత్రాలలో ప్రత్యేకముగా బ్రహ్మసూత్రాలలో సహేతుకముగా మరియు హేతుబద్ధంగా వివరించబడింది. అంటే ఇక్కడ వేదాంత సూత్రాలు అంటే మనకి ఉపనిషత్తుల్లో నుంచి చెప్పింది ఏదంటే, మనకి ఏం చెప్తున్నారు ఇక్కడ, అన్నమయ, ప్రాణమయ, జ్ఞానమయ, విజ్ఞానమయ, ఆనందమయ స్టేజెస్ అన్నమాట. దీన్ని బ్రహ్మపుచ్చం అంటారు. ఇప్పుడు అన్నమయ స్టేజ్ అంటే భగవంతుడిని అనుభూతి పొందుతారనమాట. భగవంతుడు ఉన్నాడు అని చెప్పనని తెలుసుకుంటారు. అన్నమయ స్టేజ్. మామూలుగా మనం భౌతికంగా చూస్తే ఒక చిన్న పిల్లవాడు ఉంటాడు. పిల్లవాడు ఏం చేస్తాడు, మొత్తం అన్ని కూడా
ప్రతిదీ నోట్లో పెట్టుకుంటాడు. వాడికి ఎంతసేపు ఏది చూసినా తినాలి అన్నదే తెలుసు, అంతకన్నా ఇంకేం తెలియదు అనమాట. పిల్లవాడు ప్రతిదీ నోట్లో పెట్టుకుంటాడు, తినాలని చూస్తాడు. అది తినాలా వద్దా అనేసి తల్లి నిర్ణయిస్తుంది అనమాట. అట్లా అంటే గురువు ఉండాలి మనకి. మన గురువు నిర్ణయించాలి మనం ఏది తీసుకోవాలి ఏది తీసుకోకూడదు అన్నది. మనకి తల్లి స్థానంలో గురువు ఉండాలి మనకి ఆధ్యాత్మికంగా అయితే కనుక. అట్లా అన్నమయ స్టేజ్ అది. తర్వాత అన్నమయ స్టేజ్ అయిన తర్వాత ప్రాణమయ స్టేజ్లో ఏంటంటే ఏది తీసుకోవాలి అన్నది గుర్తిస్తాం అనమాట. అంటే మనం ఆధ్యాత్మికంగా అయితే గనక ఏ బుక్స్ ఉన్నాయి, ఏవేవి చదవాలి, మనము ఏ లైన్లో వెళ్ళాలి అన్నది మనము నిర్ణయించుకుంటాం అనమాట. ఒక గుర్తింపు అనేది జరుగుతుంది. మనం ఇవి చదువుకోవాలి, ఈ భగవద్గీత చదువుకోవాలి, ఈ క్లాస్లో జాయిన్ అవ్వాలి అని చెప్పిన అనేది ప్రాణమయ స్టేజ్. అంటే మన ఆత్మ పరమాత్మ వీటిని కూడా తెలుసుకుంటాం, అది ప్రాణమయ స్టేజ్. ప్రాణమయ స్టేజ్ అంటే మనకి భౌతికంగా ఏంటంటే పిల్లవాడు తనకి ఇష్టాలు తెలుస్తాయి. నాకు ఇది ఇష్టం కాదు, నోరు తెరవడు అనమాట తల్లి దగ్గర. ఆ నోట్లో బలవంతంగా తెరిచి తల్లి తినిపిస్తూ ఉంటుంది అనమాట బలవంతంగా పిల్లవాడి చేత. అట్లా మనము ఈ క్లాసెస్ అటెండ్ అవ్వటం కానీ, లేకపోతే బుక్స్ చదవటం కానీ, మంత్ర జపం కానీ, ఇవన్నీ కూడా మనం ఒక అది అభ్యాసంగా తీసుకుని కూర్చోవాలన్నమాట. కూర్చుని చెయ్యాలి, బలవంతంగా చేస్తేనే అది అభ్యాసం అవుతుంది. అది సెకండ్ స్టేజ్. తర్వాత అన్నమయ, ప్రాణమయ, జ్ఞానమయ. అవి చదవటంలో భావనము, అంగీకారము అనంతరము వ్యాపించును. తర్వాత అవి చదివినందువల్ల ఏమైతుంది అన్నది మనకి తెలుస్తుంది. ఆ జ్ఞానమయ స్టేజ్లో ఆధ్యాత్మికంగా ఏంటంటే భగవద్గీతలో ఏముంది, భాగవతంలో ఏముంది, గురువులు ఏం చెప్తున్నారు, అవన్నీ వినగలుగుతాం అన్నమాట, వింటూ ఉంటాం. ఇక్కడ ఏంటంటే ఒక గురువుని ఎంచుకుని భౌతికంగా ఆ గురువు దగ్గర జాయిన్ అవుతారు. జాయిన్ అయ్యి వీళ్ళు కూడా వాళ్ళ దగ్గర నుంచి అన్ని ఒక్కొక్కటే నేర్చుకుంటూ 1 by 1 స్టెప్ బై స్టెప్ వాళ్ళు పైకి వెళ్తూ ఉంటారు అనమాట. క్లాసెస్ మారుతూ వాళ్ళ క్లాస్ కంప్లీట్ కాగానే ఇంకో క్లాస్కి వెళ్ళిపోతూ ఉంటారు. అదే విధంగా మనకు కూడా ఆ గురువు చెప్పిన దాన్ని బట్టి ఒక్కొక్క స్టేజే మనం ఇంప్రూవ్ చేసుకుంటూ వెళ్తాం అన్నమాట. తర్వాత విజ్ఞానమయ. ఇంప్రూవ్ చేసుకున్న తర్వాత విజ్ఞానమయ అంటే బ్రహ్మానుభూతి ఉండును. ఇందు జీవుని యొక్క మనస్సును, జీవ చిహ్నములను జీవుని కంటే కూడా భిన్నములుగా ఉండును. తర్వాతిది దివ్యమైన స్థితి ఆనందమయ. ఇప్పుడు ఏంటంటే ఆత్మ పరమాత్మని గుర్తిస్తాం మనం విజ్ఞానమయులు. గుర్తించిన తర్వాత ఆత్మకి ఏ విధంగా మనం ఆహారాన్ని అందించాలి, ఆత్మని ఏ విధంగా తృప్తిపరచాలి, శాంతిగా ఉంటుంది ఆత్మ. మన ఆత్మ ఒక గురువుని ఏర్పరచుకున్నాం కదా, ఆ గురువు ద్వారా ఆ గురువు చెప్పిందంతా విని దాన్ని అప్లై చేస్తూ ఉంటాం అనమాట. 16 మాలలు చేయండి మీరు అని చెప్తారు గురువు గారు. ఆ 16 మాలలు కూడా ప్రతిరోజు కూడా చేయటానికి ప్రయత్నం చేస్తూ ప్రతిరోజు కూడా చేస్తూ ఉంటాం అనమాట. 16 మాలలు జపం చేస్తూ ఉంటాం. తర్వాత భగవంతుడి గురించి చెప్తారు. భాగవతం చదవండి, భాగవతం వినండి, భగవద్గీత చదవండి, దీంట్లో ఇది ఉంది, దీని గురించి ఈ ఫలితం వస్తుంది, ఈ విధంగా మీరు దీన్ని చదువుకోవాలి అనే దాన్ని కూడా గురువు చెప్తూ ఉంటారు. దాని గురించి ఒక అవగాహన వస్తుంది మనకి జ్ఞానమయ స్టేజ్కి వచ్చేటప్పటికి. అంటే ఇక్కడ ఏమవుతుంది, వీళ్ళు విజ్ఞానమయ స్టేజ్ వచ్చేటప్పటికి అనుభవం వస్తుంది, సబ్జెక్ట్ మీద మనకు అనుభవం వస్తుంది. అదే ఇక్కడికి వచ్చేటప్పటికి భౌతికంగా కూడా వాళ్ళు ఒక దీనికి వెళ్ళిపోతారు, ఒక స్టేజ్కి వెళ్ళిపోతారు, వాళ్ళ చదువు అయిపోతుంది. చదువు అయిపోయిన తర్వాత వాళ్ళు అనుభవంలోకి వస్తుంది. వాళ్ళు ఏంటంటే ఒక జాబ్లో చేరుతారు. జాబ్లో చేరిన తర్వాత వాళ్ళ సబ్జెక్ట్ అంతా కూడా దాన్ని అప్లై చేస్తూ ఉంటారు, దాన్ని అనుభవిస్తూ ఉంటారు. దాంట్లో ఉన్న లోతుపాతులన్నీ కూడా తెలుసుకొని దాంట్లో ఫాలో అవుతూ ఉంటారనమాట. తర్వాత ఇక్కడ వీళ్ళు ఏంటంటే ఆధ్యాత్మికంగా అంతా కూడా వాళ్ళు తెలుసుకొని గురువుని అడిగి ప్రశ్నలు వేయటం, అవన్నీ తెలుసుకోవటం, దాంట్లో హెచ్చుతగ్గులు తెలుసుకోవటం అన్నీ కూడా వాళ్ళు చేస్తూ ఉంటారు. తర్వాత విజ్ఞానమై అప్లై చేసుకుంటూ ఉంటారు, వాళ్ళ జీవితంలో కూడా అప్లై చేసుకుంటారు, మంచిని అప్లై చేసుకుంటూ ఉంటారు అనమాట.
ఆత్మని తృప్తి సంతోషంగా పెట్టి పరమాత్మతో అనుసంధానం చేస్తూ ఉంటారు. భగవంతుడితో మన ఆత్మని ఏ విధంగా అనుసంధానం చేయాలనేది విజ్ఞానమయ స్టేజ్. అనుభవపూర్వకంగా తెలుసుకుంటూ ఉంటారు. అనుభవపూర్వకంగా తెలుసుకున్న దాన్ని ఆనందమయ స్టేజ్ అంటే పూర్తిగా వాళ్ళ అనుసంధానం అయిపోతుంది వాళ్ళ ఆత్మ. బ్రహ్మానుభూతి ఉండును, బ్రహ్మానుభూతిలో ఉంటారు వాళ్ళు పూర్తిగా. అంటే ఆ పరమాత్మ అనుభూతికి వెళ్ళిపోతుంది అనమాట. పూర్తిగా ఆత్మకి పరమాత్మకి అనుసంధానం అవుతుంది. ఆ భగవంతుడిని చూస్తూ ఉంటారు. గురువు చెప్పిన పద్ధతిలో వెళ్ళటం ద్వారా ఆ భగవంతుడి దర్శనం అయిపోతూ ఉంటుంది వాళ్ళకి. అది ఆనందమయ స్టేజ్. ఆ ఆనందాన్ని పొందుతూ ఉంటారు అనమాట. ఇక్కడ ఏంటంటే వీళ్ళు భౌతికంగా వీళ్ళు ఉద్యోగం సంపాదిస్తారు కదా, ఈ ఉద్యోగంలో వచ్చే డబ్బులు ఏ విధంగా ఖర్చు పెట్టాలి, ఇల్లు కొనుక్కుందామా లేకపోతే మ్యారేజ్ చేసుకుందామా, పిల్లలు, ఇదంతా కూడా సంసారం ఏర్పడుతుంది. ఈ సంసారంతో ఎంజాయ్మెంట్ లో వీళ్ళు ఈ భౌతికమైనటువంటి దీంట్లో ఈ ఎంజాయ్మెంట్ ఏ విధంగా చేయాలి, ఈ డబ్బుల్ని ఏ విధంగా ఖర్చు పెట్టుకోవాలి, ఏ విధంగా ఖర్చు చేయాలి, ఈ దీంట్లో కూడా ఆనందాన్ని పొందుతూ ఉంటారు వీళ్ళు భౌతికంగా. ఆధ్యాత్మికంగా ఏమో పూర్తిగా భగవంతుడితో అనుసంధానం అయిపోతుంది వాళ్ళ మనసు, ఆత్మ. ఆత్మ అనుసంధానం చేయటం ద్వారా పూర్తిగా వాళ్ళు భగవంతుడిని చూస్తూ ఆనందంలో మునిగిపోతారు అనమాట. ఇది ఆనందమయ స్టేజ్. ఇట్లా అన్నమయ, ప్రాణమయ, జ్ఞానమయ, విజ్ఞానమయ, ఆనందమయ, దీన్ని బ్రహ్మపుచ్చం అంటారు. క్షేత్రము, క్షేత్రజ్ఞాని గురించి ఆ జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషులచే వివరింపబడింది. వ్యాసుల వారు ఆ వేదాలని ఉపనిషత్తులుగా రాశారు. వేదాలు అందరూ చదవలేరు, కష్టమవుతుందని ఉపనిషత్తులు, మళ్ళా ఇతిహాసాలు, పురాణాలు, వీటన్నింటి ద్వారా మనం తెలుసుకుని ఋషుల చేత వినబడి ఎన్నో వేద సూత్రాలలో, ప్రత్యేకంగా బ్రహ్మ సూత్రాలలో ఇది సహేతుకంగా మరియు హేతుబద్ధంగా వివరింపబడింది. ఇప్పుడు మనం 6 విషయాలు. అర్జునుడి ప్రశ్నలు ఏంటి? ప్రకృతి అంటే ఏంటి? ప్రకృతి 6 ప్రశ్నలు ఏంటి? 1, 2, 3, 4. భౌతిక ప్రకృతి, ప్రకృతి అంటే. తర్వాత పురుషుడు అంటే ఎవరు? భోక్త. భోక్త ఎవరు? కృష్ణ భగవానుడు పురుషుడు. నెక్స్ట్ మన జీవాత్మ కూడా. తర్వాత నిమిషం జ్ఞానం. జ్ఞానం అంటే ఏంటి? జ్ఞానం అంటే మనము ఆ విషయాన్ని గురించి తెలుసుకోవటం జ్ఞానం అంటే. ఆ మన ఆత్మ గురించి, పరమాత్మ గురించి తెలుసుకోవటాన్ని జ్ఞానం అంటారు. భోక్త ఎవరంటే కృష్ణ భగవానుడు. జ్ఞానం అంటే మనం ఆత్మ గురించి, పరమాత్మ గురించి తెలుసుకుండేది. దేహం అంటే ఏంటి, ఆత్మ అంటే ఏంటి, పరమాత్మ అంటే ఏంటి? దేహం ఏమో క్షరము, ఆత్మ పరమాత్మ ఇద్దరు కూడా అనాది, ఎప్పటి నుంచో ఉన్నారు వాళ్ళు. ఆత్మలు ఎప్పటి నుంచో ఉన్నాయి, పరమాత్మ కూడా ఎప్పటి నుంచో ఉన్నారు. ఆ విషయం తెలుసుకోకుండా తర్వాత ఈయన గర్భోదక సాయి విష్ణు, కారణోదక సాయి విష్ణు గర్భంలో మొత్తం ఆత్మలన్నీ కూడా ఆ కారణోదక సాయి విష్ణు గర్భంలో ఉంటాయట. ఆ గర్భంలో నుంచి మనకి తామరతుడు బయలుదేరిక తామరతుడు లో విరాట్ పురుషుడు వస్తాడు. విరాట్ పురుషుల్లోకి వస్తాయి ఆ ఆత్మలన్నీ కూడా. ఆ ఆత్మలన్నీ వచ్చిన తర్వాత అక్కడి నుంచి బ్రహ్మదేవుడు ఉద్భవిస్తారు. ఆ బ్రహ్మదేవుడి దగ్గరికి వెళ్తాయి. బ్రహ్మదేవుడు ఏం చేస్తారు? ఏ ఆత్మని ఏ శరీరంలో ప్రవేశపెట్టాలో, సృష్టికర్త కదా, ఆ శరీరంలో ప్రవేశపెట్టేస్తారు. అది జ్ఞానం. తర్వాత జ్ఞేయం. జ్ఞేయం అంటే ఏంటంటే జ్ఞేయం తాలూకు లక్ష్యం జ్ఞానం గురించి తెలుసుకోవటం. ఈ జ్ఞానం విషయంలో అంటే కారణోదక సాయి విష్ణు, గర్భోదక సాయి విష్ణు, క్షీరోదక సాయి విష్ణు, వీళ్ళందరూ. క్షీరోదక సాయి విష్ణు ఏమో పరమాత్మ రూపంలో ప్రతి జీవరాశి హృదయంలో పరమాత్మ రూపంలో ఉంటారన్నమాట క్షీరోదక సాయి విష్ణు. అది తెలుసుకోవటమే జ్ఞేయం. తర్వాత క్షేత్రం గురించి తెలుసుకోవాలి. క్షేత్రం అంటే మన దేహం క్షరం. దేహము
ఇప్పుడు ఉంటుంది, మళ్ళీ కొన్ని రోజులు అయ్యేటప్పటికి అది నశించిపోతుంది. ఆ దేహం గురించి తెలుసుకోవాలి. ఈ దేహానికి ఏం చేయాలి మనము? ఈ దేహంలో ఆత్మ పరమాత్మ ఇద్దరు ఉన్నారు. ఈ దేహంతో వచ్చాం, మనం మనుష్య శరీరంతో వచ్చాం. మనుష్య శరీరంతో వచ్చినప్పుడు ఆ శరీరానికి తగ్గ పని ఏంటి? మనం చేయాల్సిందల్లా భగవంతుడిని తృప్తిపరచటమే, భగవంతుడి సేవ చేసుకోవాలి. అది తెలుసుకోవాలన్నమాట. ఆ క్షేత్రం గురించి తెలుసుకోవాలి. తర్వాత క్షేత్రజ్ఞుడు, పరమాత్మ ఆత్మ ఇద్దరు క్షేత్రజ్ఞుడు. శరీరంలో క్షీరోదక స్థాయి దేహాన్ని ఎరిగిన వాళ్ళు ఎవరంటే పరమాత్మ రూపంలో క్షీరోదక స్థాయి విష్ణు అందరి హృదయాల్లో పరమాత్మ రూపంలో ఉంటారు. మన హృదయంలో కూడా ఆయన ఉంటారన్నమాట. ఆయన మనకి ఆయన సాక్షిభూతుడై ఉంటారు. మనం చేసే కర్మలన్నింటి కూడా సాక్షిభూతుడై ఉంటారు. ఆ కర్మ ఫలాలన్నీ కూడా జీవాత్మ అనుభవిస్తూ ఆ కర్మ ఫలాల వలన వచ్చినటువంటి ఫలితాలు, కర్మల వలన వచ్చినటువంటి ఫలితాలను క్యారీ చేసి వేరే దేహంలోకి ప్రవేశిస్తుంది. ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుషుడు అంటే పరమాత్మ, క్షేత్రం అంటే దేహం, క్షేత్రజ్ఞుడు అంటే దేహాన్ని ఎరిగిన వాడు, ఆత్మ పరమాత్మ. అంటే మన దేహం గురించి మనకు తలకాయ నొప్పిగా ఉంది, తలకాయ నొప్పిగా ఉంటే మనం చెబితేనే ఎదురు వాళ్ళకి తెలుస్తుంది, లేకపోతే తెలియదు కదా. అది మన దేహాన్ని మనకి తెలుస్తుంది, మన జీవాత్మకు తెలుస్తుంది, పరమాత్మకు కూడా తెలుస్తుంది అన్నమాట. మన దేహం గురించి ఏంటి అన్నది, మన దేహం ఏం చేయాలి, మన దేహం యొక్క పని ఏంటి అన్నది కూడా జీవాత్మకే తెలుస్తుంది. కానీ మోహం గమ్మేస్తుంది. గుణాలు వీటి ప్రభావం జీవాత్మ నేనే చేస్తున్నాను అనుకుంటాడు, అంతా నాదే అనుకుంటాడు. జీవాత్మ పరమాత్మ, పరమాత్మ కూడా ఉంటారు, పరమాత్మ సాక్షిభూతుడుగా ఉంటారు. దేహం నెరిగిన వాళ్ళు అనమాట ఆత్మ పరమాత్మ. తర్వాత జ్ఞానం, జ్ఞానం అంటే క్షేత్రం మరియు క్షేత్ర అవగాహన చేసుకుంటే జ్ఞానం. క్షేత్రం అంటే ఏంటి, క్షేత్రం అంటే ఎవరు, వీటన్నింటి గురించి కూడా ఒక నిర్ణయానికి, ఒక అవగాహనకి రావటాన్ని జ్ఞానం అంటారు. ఈ జ్ఞేయం అంటే పరమాత్మ, పరమాత్మ గురించి దాన్ని తెలుసుకొని ఆ పరమాత్మ సేవలో మనము నియుక్తులవ్వాలన్నమాట. అనుభవం అనమాట, అనుభవించటాన్ని జ్ఞేయం అంటారు. ఇప్పుడు ఏదైనా సరే మనం ఒక విషయాన్ని తెలుసుకోవటం జ్ఞానం. ఆ విషయాన్ని తెలుసుకున్న తర్వాత ఆ విషయాన్ని అప్లై చేసుకోవటం జ్ఞేయం అనమాట. మనం ఇలా ఈ విధంగా చెయ్యాలి అన్నది ఆ చేసి చూడటం అన్నది జ్ఞేయం అనమాట. ఇప్పుడు ఒక తేనె సీసా ఉంది, తేనె ఉన్నది దాంట్లో కనిపిస్తుంది మనకి, ఆరెంజ్ కలర్ లో ఉంది తేనె సీసా, లోపల ఉంది, చిక్కగా ఉంటుంది, అది స్వీట్ గా ఉంటుంది. ఇవన్నీ కూడా మనం తెలుసుకుంటాం, అది జ్ఞానం. ఊరికే విని తెలుసుకుంటాం. దాన్ని చేతిలో వేసుకుని దాన్ని తిన్నప్పుడు అది దాని టేస్ట్ తెలుస్తుంది, మనకి రుచి తెలుస్తుంది. కాబట్టి అది జ్ఞేయం. అట్లాగే మనం ఏదైనా పుస్తకం గురించి వింటాం, భగవద్గీత గురించి వింటాం, భగవద్గీత క్లాసెస్ గురించి వింటాం. విన్న తర్వాత ఆ క్లాస్ అటెండ్ అయ్యి మనము ఆ క్లాస్ గురించి తెలుసుకున్నప్పుడు ఏం చెప్తున్నారు, ఈ శ్లోకంలో ఏముంది, ఎలా మనం తీసుకోవాలి ఈ శ్లోకాన్ని తెలుసుకుని దాని గురించి అవగాహనలోకి వచ్చినప్పుడు అది జ్ఞేయం అన్నమాట. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకంచ పంచచేంద్రియ గోచరాః ఇచ్ఛాద్వేష సుఖం దుఃఖం సంఘాత శ్వేత చేతనా ధృతిః ఏత క్షేత్రం సమాసేన సవికారం ఉదాహృతం. ఇప్పుడు ఇక్కడ మనకి పంచకర్మేంద్రియాలు ఏంటి, పంచమహాభూతాలు, నిర్జాహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియాలు. ఇప్పుడు మనకి పంచ జ్ఞానేంద్రియాలు ఏంటి చెప్పండి మీరు, మీకు ఇన్ని రోజుల నుంచి చెప్పుకుంటున్నాం కదా. పంచ జ్ఞానేంద్రియాలు ఏంటి? జ్ఞానేంద్రియాలు ఎవరైనా చెప్పండి. పంచ జ్ఞానేంద్రియాలు అన్మ్యూట్ చేసుకోండి.
అశోక్ ప్రభుజీ చెప్తారా? పంచ జ్ఞానేంద్రియాలు. అమ్మ నమస్కారం అమ్మ. అది బుద్ధి, జ్ఞానము, మనసు. తప్పండి. పంచ జ్ఞానేంద్రియాలు. కళ్ళు, ముక్కు, చెవులు, నోరు, స్కిన్. ఇది పంచ జ్ఞానేంద్రియాలు. తర్వాత పంచ కర్మేంద్రియాలు. కర్మేంద్రియాలు ఏంటి? కర్మేంద్రియాలు ఏంటి? కాళ్ళు, చేతులు, గొంతుక, మర్మ అవయవాలు, అవి పంచ కర్మేంద్రియాలు. పంచ తన్మాత్రలు. ఇప్పుడు పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు, ముక్కు, చెవి, నాలుక, చర్మం, కన్ను, ఇవన్నీ కూడా. ఇంద్రియ గ్రాహ్యాలు ఏంటి? ఇంద్రియ గ్రాహ్యాలంటే కన్ను. కన్ను ఏం చేస్తుంది? చూపు. తర్వాత ముక్కు ఏం చేస్తుంది? వాసన. కన్ను ఏమో మనకి లైన్ గా చెప్తాను నేను. ఇప్పుడు గంధం. గంధం అంటే వాసన, భూమి. తర్వాత అగ్ని. అగ్ని ఏమో రూపం. రూపం అంటే కన్ను అన్నమాట, కన్ను. తర్వాత జలం, రుచి. జలం అంటే రుచి. రాసుకోండి మీరు. జలం అంటే రుచి. రుచి అంటే నాలుక. వాయువు అంటే స్పర్శ. స్పర్శ అంటే టచ్ అనమాట, స్కిన్. మనం తాకితే తెలుస్తుంది కదా, స్కిన్ అనమాట, టచ్. తర్వాత ఆకాశం. ఆకాశం అంటే శబ్దం. శబ్దం అంటే చెవి. చెవి గురించి చెప్పేది. ఇవన్నీ కూడా కలిపి మనకి మొత్తం సూక్ష్మ అంశాలు ఏంటంటే మనసు, బుద్ధి, అహంకారం. ఇవి 3 అన్ని కలిపి మనకి 24 భౌతిక మూలకాలు. ఈ భౌతిక మూలకాలు పెట్టి మనకి ఈ శరీరం అన్నది ఏర్పడింది అన్నమాట. మహత్తత్వం, ఇంకొకటి మహత్తత్వం, మొత్తం 4 అన్నమాట. సూక్ష్మాంశాలు మనసు, బుద్ధి, అహంకారం, మహత్తత్వం. ఇదంతా కలిపి 24 మూలకాలు పెట్టి ఈ శరీరాన్ని తయారు చేయటం జరిగింది అనమాట. ఈ 24 మూలకాలు ఉంటాయి మన శరీరంలో. ఓకేనా? అర్థమైంది అందరికి? హరే కృష్ణ. కొంచెం కాన్సన్ట్రేషన్ పెట్టండి. ఇప్పుడు 5 కర్మేంద్రియాలు, 5 జ్ఞానేంద్రియాలు, తర్వాత 5 పంచతన్మాత్రలు, 5 ఇంద్రియ గ్రాహ్యాలు, మొత్తం కలిపి 20. తర్వాత సూక్ష్మ అంశాలు ఏంటంటే మనసు, బుద్ధి, అహంకారం, మహత్తత్వం. మొత్తం 24. ఈ 24 కలిపి మనకి ఈ 24 తత్వాలతో, లక్షణాలతో మనకి ఈ శరీరం అన్నది తయారు చేయబడింది. అమానిత్వం, అదంబిత్వం, జ్ఞానం యొక్క అంశాలు అన్నమాట. ఇవి జ్ఞానం యొక్క అంశాలు ఏంటంటే అమానిత్వం, అదంబిత్వం, అహింసా, క్షాంతి, రాజ్యవం, ఆచార్యోపాసనం, శౌచ్యం, స్థైర్యం, ఆత్మ వినిగ్రహ, ఇంద్రియార్థేషు వైరాగ్యం, అనహంకార ఏవ చ, జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోషానుదర్శనం, అసక్తిరనభిష్వంగః, పుత్రధారా గృహాద్విషు, నిత్యం చ సమచిత్తిత్వం, ఇష్టానిష్టోపతిష్ఠతి, ఇష్టానిష్టోపపత్తిషు మయి చానన్య యోగేన భక్తిరవ్యభిచారిణి, వివిక్త దేశ సేవిత్వం, ఆరతి జన
సంసది ఆధ్యాత్మ జ్ఞాన నిత్యత్వం తత్వజ్ఞానార్థదర్శనం ఏతజ్ఞానం ఇది ప్రోక్తం అజ్ఞానం యదతో జ్ఞేయః. ఇప్పుడు ఇక్కడ వినయం, అమానిత్వం అంటే వినమ్రత, వినయంగా ఉండటం, గర్వం లేకుండా ఉండటం, అహింస, ఓర్పు, సరళత మరియు ఆధ్యాత్మిక గురువును ఆశ్రయించుట, పరిశుభ్రత అంటే మనకి మన దేహం శుభ్రం వస్తుంది, మన లోపల కూడా అంత శుభ్రత కూడా వస్తుంది. శుచి, తర్వాత స్థిరత్వం, ఆత్మ నిగ్రహం, ఇంద్రియ భోగ వస్తువులను ఛేదించటం, మిథ్యాహంకారం లేకపోవడం, జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించటం. అంటే మనకి ఈ ప్రతి జీవికి కూడా జన్మ మృత్యు జరా వ్యాధి ఈ వీటి ప్రభావం అన్నది ఉంటుంది. ఈ ప్రభావాన్ని మనము తప్పించుకోవాలి అనే విషయాన్ని గుర్తించటం అనమాట. నిర్లిప్తత అంటే కామ్గా ఉండటం. మనం కామ్గా ఉంటూ మన జపంలో, మన ధ్యానంలో, భగవంతుడి దీంట్లో ఉండటం అనమాట. పిల్లలు, భార్య, ఇల్లు మొదలైన వాటి బంధం నుండి విముక్తి. అంటే వీళ్ళతో ఉన్నప్పటికీ కూడా వీళ్ళని వదిలేయమని చెప్పట్లేదు భగవద్గీత మనకి. ఈ పిల్లలు, భార్య, ఇల్లు వీటితో ఉన్నప్పటికీ కూడా వాళ్ళకి ఎంతవరకు చేయాలో అంతవరకు చేస్తూ మనం భగవంతుడిని మనసంధానం చేసుకోవాలన్నమాట. మన మనసుకి భగవంతుడితో సేవలో ఎక్కువగా నియుక్తం చేయాలన్నమాట మన మనస్సుని. తర్వాత సుఖ దుఃఖ సందర్భాలలో సమచిత్తం. సుఖం వచ్చినా ఎక్కువగా పొంగిపోకూడదు, దుఃఖం వచ్చినా కుంగిపోకూడదు, స్థిరంగా ఉండాలి, స్థిర మనస్తత్వంతో ఉండాలన్నమాట, సమచిత్తంతో ఉండాలి. దుఃఖం వచ్చిందనుకోండి, విపరీతంగా దుఃఖపడుతూ ఉంటే ఆ దుఃఖాన్ని ఏ విధంగా మనం నివారించుకోవాలనే విషయం తెలియదు. దుఃఖం ఎప్పుడు వస్తుంది? ఏదైనా రుగ్మత వచ్చినప్పుడు వస్తుంది, ఏదైనా హెల్త్ ప్రాబ్లమ్స్ వచ్చినప్పుడు, ఇంట్లో వాళ్ళు సిక్ అయినప్పుడు వాళ్ళని ఏ విధంగా తీసుకెళ్ళాలి, ఏ హాస్పిటల్కి తీసుకెళ్ళాలి, ఏ డాక్టర్కి చూపించాలి, మనకి ఏదైనా ఫైనాన్షియల్గా ప్రాబ్లం వస్తుంది, ఆ ఫైనాన్షియల్ ప్రాబ్లమ్ని ఏ విధంగా తీర్చుకోవాలి, అదే ఆలోచన ఎప్పుడు వస్తుంది? దుఃఖపడుతూ ఏడుస్తూ కూర్చున్నాం అనుకోండి, మన త్వరలో కూడా బుద్ధి పనిచేయదు అనమాట. కాబట్టి ఆ సందర్భాల్లో మనం దాన్ని కంట్రోల్ చేసుకొని సమచిత్తంతో ఉండాలి. నా ఎడ నిరంతరమైన విశుద్ధ భక్తి, నిరంతరం ఎప్పటికీ కూడా 24/7 ఎప్పటికీ కూడా కృష్ణనామ జపం చేస్తూ ఉండమని చెబుతున్నారు. ఏకాంత ప్రదేశంలో నివసించాలని కోరుకోవడం అంటే అందరిలో వెళ్ళి కూర్చుని మనం జపం చేయాలంటే కుదరదు. కాబట్టి అక్కడే మనకి ఫంక్షన్స్ కి వాటికి వెళ్ళినా కూడా ఒక పక్కకి ఎక్కడికన్నా వెళ్ళి కూర్చుని మనం కృష్ణనామం జపం చేసుకుంటూ కూర్చోవాలి. అందరిలో కూర్చుని ఆ పోసుకోవాలి కబుర్లు, అదట్లా ఇది ఇట్లా అని చెప్పి నన్ను మాట్లాడుకుంటూ వింటూ కూర్చోకూడదు అనమాట. సామాన్యం పట్ల విరక్తి. అందరూ ఆ జనం అందరి దగ్గర కూర్చుని అందరి విషయాలు వింటూ దీని మీద ఎక్కువగా కాన్సన్ట్రేషన్ పెట్టద్దని, విరక్తి పెట్టుకో, వైరాగ్యం తీసుకొచ్చుకోమని చెబుతున్నారు అనమాట. స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను అంగీకరించడం. స్వీయ సాక్షాత్కారం అంటే ఆత్మని భగవంతుడితో సాక్షాత్కరింపజేసుకోవటం, ఆత్మని అనుసంధానం చేసుకోవడం ద్వారా మనకి భగవంతుడు సాక్షాత్కరిస్తారు. ఆ స్వీయ సాక్షాత్కారాన్ని అంగీకరించాలన్నమాట. దాన్ని మనం తప్పకుండా మనకి భగవంతుడు కనిపిస్తాడు అనేది మనం అంగీకరించటం. మరియు పరతత్వపు తాత్విక శోధన, ఆ భగవంతుడి దగ్గరికి ఏ విధంగా చేరుకోవాలి, మనము ఆ గోలోక ధామానికి భగవంతుడి సేవ ఏ విధంగా చేసుకోవాలి, ఏ విధంగా చేస్తే మనకి ఈ మన జీవితాన్ని మనం జన్మ మృత్యు జరా వ్యాధి నుంచి తప్పించుకోగలుగుతాం, భగవంతుడి సేవ ఎక్కువగా ఏ విధంగా చేయగలుగుతాం అనే దాని మీద తాత్విక శోధన చేయమంటున్నారు. ఇవన్నీ జ్ఞానం అని, వీటికి అన్యమైనది ఏదైనా అజ్ఞానం అని నేను ప్రకటిస్తున్నాను. ఇవన్నీ కూడా ఆ తెలివితేటలు ఉన్న వాళ్ళు చేసేవాళ్ళ పనులు అనమాట. కానీ వాటికి ఆపోజిట్ గా ఏ చేసినా సరే అవన్నీ కూడా అజ్ఞానం మూలంగా చేస్తున్నారు. ఆ తమో గుణం మూలంగా వాళ్ళు అజ్ఞానం, అవిద్య ప్రవేశిస్తుంది. ఆ అవిద్య మూలంగా పూర్తిగా మనము అజ్ఞానంలో మునిగిపోతాం. అజ్ఞానంలో మునిగిపోయినప్పుడు అటువంటి తప్పు పనులన్నీ కూడా చేస్తుంటాం. దీనికి ఆపోజిట్ లో ఉండేదంతా కూడా అజ్ఞానం అని నేను ప్రకటిస్తున్నానని భగవంతుడు చెప్తున్నారు అనమాట. ఆత్మతత్వం గురించి ఏం చెప్తారో చూద్దాం. ఆత్మతత్వం
జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమస్నుతే అనాదిమత్పరం బ్రహ్మాన సత్ తన్నాసదుచ్యతే. దేనిని తెలుసుకోవడం ద్వారా నీవు అమృతత్వమును చెవి చూసావో అట్టి దానిని నేను వివరిస్తాను. అది లేనిది, ఆది లేనిది, నాకు అధీనమైనది అయిన బ్రహ్మము ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణములకు అతీతముగా ఉంటుంది. బ్రహ్మం అంటే పరమాత్మ. ఆ పరమాత్మ గురించి నేను వివరిస్తాను. భౌతిక ప్రపంచం యొక్క కార్యకారణములకు అతీతంగా ఉంటుంది. ఈ భౌతిక ప్రపంచంలో మనం అన్ని పనులన్నీ చేస్తూ ఉంటాం కదా, ఆ పనులన్నిటికీ కూడా ఆయనకి సంబంధం ఉండదన్నమాట. ఆ పనులతో పూర్తిగా ఆయన సపరేట్ గా ఉంటారు ఆ పరమాత్మ. అది చెప్తున్నారు అనమాట. కార్యములకు అతీతంగా ఉంటుంది. ఇది ఆత్మతత్వం గురించి, ఆత్మని గురించి తెలుసుకోవటం అన్నమాట. ఇది ఆత్మ శాశ్వతం అని, పరమాత్మ కూడా శాశ్వతంగా ఉన్నారని, మన ఆత్మ ఆనందాన్ని ఏ విధంగా పొందుతుంది. మనకి దేహం సుఖం కోరుకుంటుంది, దేహం సుఖం కోరుకుంటుంది, మనస్సేమో శాంతి కోరుకుంటుంది, ఆత్మ ఆనందం కోరుకుంటుంది. మనశ్శాంతి ఎప్పుడు వస్తుంది మనకి? ఎక్కువగా ఇంద్రియాలకి, ఎక్కువగా కోరికలకి మనం బద్ధలమైపోకుండా ఉన్నప్పుడు, బద్ధజీవులుగా మారకుండా ఉన్నప్పుడు మనకి మనశ్శాంతి వస్తుంది. మనశ్శాంతి వచ్చినప్పుడు ఆత్మ ఆనందాన్ని పొందుతుంది. ఎప్పుడు ఆ మనశ్శాంతి ఎప్పుడు వస్తుంది మనకి? ఇంద్రియాలని కంట్రోల్ ఎలా చేసుకోవాలి? భగవంతుడి పాదాలు పట్టుకోవాలి. భగవంతుడి పాదాలు పట్టుకుని భగవంతుడి సేవ చేయటం ద్వారా మనకి ఆత్మ ఆనందం పొందుతుంది, మనశ్శాంతి వస్తుంది. ఇంద్రియాల కంట్రోల్లోకి వచ్చినందువల్ల మనశ్శాంతి మూలంగా మనము ఆత్మ ఆనందాన్ని పొందగలుగుతాం. భగవంతుని పూజ చేసుకోవాలన్నా, భగవంతుడి జపం చేసుకోవాలన్నా మనకి భౌతికంగా అనవసరమైన కష్టాలన్నీ తెచ్చుకున్నాం అనుకోండి, పెద్ద ఇల్లు కట్టుకోవటం మనకి శక్తి ఉండదు. ఆ ఇంటి మీద ఈఎంఐలు కడుతూ ఉండాలి. అనవసరమైనవన్నీ నెత్తి మీద పెట్టుకున్నప్పుడు అవన్నీ భారం మొయ్యలేని భారాన్ని నెత్తి మీద పెట్టుకున్నప్పుడు హరే కృష్ణ నామం జపించరా అంటే నామం కూడా చేయలేము మనం. ఆ వాటి మీదకి ఆ భారం ఏ విధంగా దించుకోవాలన్నదే ప్రయత్నమే జరుగుతూ ఉంటుంది. దాని మూలంగా మనశ్శాంతి ఉండదు. ఆ భారం పెట్టుకోకుండా ఉండాలి. కొన్నిటి మీద వైరాగ్యం తెచ్చుకోవాలి. మనం వైరాగ్యం తెచ్చుకుని ఎంతవరకు మనం సరళంగా జీవించాలి, ఎంతవరకు మనం హ్యాపీగా ఉండగలం అన్నది అంతవరకు చేసుకుంటూ మనము జీవితాన్ని హ్యాపీగా ఆనందంగా గడపగలగాలన్నమాట. భౌతిక ప్రపంచం యొక్క కార్యకారణములకు అతీతంగా ఉండాలి. ఈ భౌతిక ప్రపంచంలో అట్లాంటివన్నీ చాలా కనిపిస్తూ ఉంటాయి మనకి. ప్రతిదీ కూడా మనం కావాలి అని ఆశపడకూడదు. వైరాగ్యంగా ఉండటం అలవాటు చేసుకోవాలన్నమాట. మన వల్ల అయిందనుకో, మనం చేసుకోగలిగితే చేసుకోవచ్చు. మన దగ్గర డబ్బు ఉంది, బాగా అన్ని వసతులు చేసుకోండి, తప్పలేదు. కానీ మన వల్ల కానిది మనము ఆశించకూడదు. ఆశించినప్పుడు మనకి దుఃఖమే మిగులుతుంది. సర్వతః పాణిపాదం తత్ సర్వతః పాణిపాదం తత్ సర్వతో అక్షిర శిరోముఖం. సర్వతః పాణిపాదం తత్ సర్వతోక్షిరోముఖం సర్వతోక్షి శిరోముఖం సర్వతః శృతిమల్లోకే సర్వమావృత్య తిష్టతి. సర్వతః పాణిపాదం తత్ సర్వతో అక్షి శిరోముఖం సర్వతః శృతిమల్లోకే సర్వమావృత్య తిష్టతి. సర్వత్రా ఆయన చేతులు, పాదాలు, కన్నులు, శిరస్సులు, ముఖాలు మరియు చెవులు ఉన్నాయి. ఆ విధంగా పరమాత్మ జగత్తంతా ఆవరించి ఉన్నారు. నిన్న మనం చూసాం కదా, ఆయన విశ్వరూప సందర్శన యోగంలో మొత్తం అంతా కూడా ఆయన సర్వాంతర్యామి, పూర్తిగా నిండిపోయింది విశ్వం అంతా కూడా. ఆయన తలలు, చేతులు, కాళ్ళు మొత్తం అంతా కూడా నిండిపోయింది కదా విశ్వరూప సందర్శనంలో. అలా మొత్తం కళ్ళు, పాదాలు, చెవులు అన్ని ఆయనతో పూర్తిగా సర్వం విశ్వం అంతా కూడా ఆయన శక్తితో నిండిపోయింది. పరమాత్మే ఉన్నారు ఎక్కడైనా సరే, ప్రతి చోట కూడా పరమాత్మ ఉన్నారు, జగత్తంతా కూడా అనేది గుర్తించాలి మనం. సర్వేంద్రియ గుణాభాసం
సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలం అయినప్పటికీ అతను ఇంద్రియరహితుడు, అన్నింటినీ సంరక్షించి పోషించేవాడైన అనాసక్తుడు, ప్రకృతి యొక్క త్రిగుణములకు అతీతుడు, మరియు అదే సమయంలో ప్రకృతి త్రిగుణాలకు ఆయనే ప్రభువు. అది త్రిగుణాతీతుడు అనమాట. ఈ గుణాలన్నీ కూడా మన మీద ప్రభావం చూపిస్తూ ఉంటాయి. గుణాలకన్నిటి కూడా అధిపతి ఎవరు? ప్రకృతి మీద అధిపతి ఎవరు? ప్రకృతికి పరమాత్మే, భగవానుడు. కాబట్టి ఆయన గుణాల ప్రభావం ఏది చేయదు. ఆయనకి గుణాల ఇది ఉండదు అనమాట. ఇంద్రియాధిపతి ఆయన భగవంతుడు. కాబట్టి గుణాల ప్రభావం ఆయన మీద చూపించదు. అయినప్పటికీ అతను ఇంద్రియరహితుడు. ఇంద్రియాలన్నీ ఏవి? ఇప్పుడు మనము చేత్తో అన్నం తీసుకొని నోట్లో పెట్టుకుంటేనే తినగలుగుతాం. భగవంతుడు అట్లా కాదు. ముక్కుతో మనం తీసుకెళ్లి నివేదన చేస్తాం. నివేదన చేసినప్పుడు ఆవిరి ఉంటుంది కదా, ఆవిరి ద్వారా, వాసన ద్వారా భగవంతుడు స్వీకరిస్తారనమాట ఆహారాన్ని. ఆ విధంగా ఆయన ఏ అవయవంతో అయినా సరే, ఏదైనా సరే చేయగలరు ఆయన భగవంతుడు. ఇంద్రియరహితుడు అనమాట ఆయన. అన్నింటినీ సంరక్షించి పోషించేవాడు ఆయన. ఒక చిన్న దోమ దగ్గర నుంచి, చీమ దగ్గర నుంచి ఏనుగు దాకా భగవంతుడి పోషణలోనే ఉన్నాయి. నేను పోషించేస్తున్నాను, నేను ఈ జీవిని పోషిస్తున్నాను, ఈ జీవిని పోషిస్తున్నాను. మనది ఏమీ లేదు, మొత్తం కూడా భగవంతుడే. అవి బతకట్లేదా? చిన్న చీమ బతుకుతున్నది, ఏనుగు కూడా బతుకుతున్నది. కన్నుల ఆహారం తినే ఏనుగు కూడా బతుకుతున్నది. ఎలా? భగవంతుడు వాటికి కావాల్సినవన్నీ ఆయనే సప్లై చేస్తున్నారు. పోషించేవాడైన అనాసక్తుడు. అట్లా పోషిస్తున్నప్పటికీ కూడా ఆసక్తి ఉండదు వాటి మీద ఆయనకి. ప్రకృతి యొక్క త్రిగుణాలకు అతీతుడు, త్రిగుణాలకు కూడా అతీతుడుగా ఉంటారు. అదే సమయంలో ప్రకృతి త్రిగుణాలకు ఆయనే ప్రభువు. ఆయన త్రిగుణాతీతుడు అయినప్పటికీ కూడా ఆ త్రిగుణాలకు ప్రభువు ఎవరంటే కృష్ణ భగవానుడే. అంటే ప్రకృతిని నియంత్రించేవాడు కృష్ణ భగవానుడే. ఆయన నియంత్రణలోనే ప్రకృతి ఉంటుంది. గుణాలు కూడా ఆయన నియంత్రణలోనే ఉంటాయి. ఇప్పుడు ఇంద్రియాలు, గుణాలు అంటే ఏంటి? సత్వగుణము, రజోగుణము, తమోగుణం. ప్రతి జీవిలో కూడా 3 గుణాలు ఉంటాయి. సత్వగుణం ఉంటుంది, రజోగుణం ఉంటుంది, తమోగుణం ఉంటుంది. కాకపోతే ఎక్కువగా పూజ చేస్తూ ఎక్కువగా భగవంతుడి ధ్యానంలో ఉన్న వాళ్ళకి సత్వగుణం ఎక్కువ పర్సంటేజ్ ఉంటుంది. రజోగుణం, తమోగుణం తగ్గుతాయి, కొంచెంగా ఉంటాయి. అట్లా ప్రతి జీవిలో కూడా ఉంటాయి. కాకపోతే భగవంతుడు వాటికన్నిటికీ కూడా అధిపతి. ప్రకృతికి అధిపతి ఎవరంటే భగవంతుడు. ఆయన కనుసన్నల్లోనే నడుచుకుంటుంది అనమాట ప్రకృతి. బహిరంతరస్య భూతానాం అచలం చరమేవ చ సూక్ష్మత్వాత్ తదవిజ్ఞేయం దూరస్థం చాంతికే చేతత్. పరమపురుషుడు కదిలే మరియు కదలలేని ప్రతి జీవుని బయట లోపల ఉంటాడు. అతి సూక్ష్మంగా ఉన్నందున అతను చూడటానికి లేదా తెలుసుకోవటానికి భౌతిక ఇంద్రియాల శక్తికి మించిన వారు. చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలోనే కూడా ఉన్నారు. చాలా దూరంలో ఎక్కడో గోలోకంలో ఉన్నారు. ఆయన మనకేం చేస్తారని అనుకోవడానికి లేదు. చాలా దగ్గరగా పరమాత్మ రూపంలో మన హృదయంలోనే ఉన్నారు భగవంతుడు. మన పక్కనే ఉన్నారు. ఆయన ప్రహ్లాదుడు చెప్తారు కదా, ఎక్కడున్నాడు చూపించు నీ హరి, శ్రీహరి నారాయణ నారాయణ అంటున్నావు కదా, ఎదురుగా ఉన్న నన్ను కొలవకుండా నన్ను అందరూ 3,000,000 దేవతలు కొలుస్తున్నారు, నా పాదాలకు నమస్కారం చేస్తున్నాను, నువ్వు నారాయణ అంటావేంటి? చూపించరా ఇక్కడ ఈ స్తంభంలో చూపించని అడుగుతాడు హిరణ్యకశిపుడు. అడిగితే అప్పుడు ఆయన చెప్తారనమాట, ఇందుగలడు అందులేడని సందేహం వలదు, నీ సందేహం వద్దు, చక్రి సర్వోపహతుందై ఎందెందు వెదకి చూసినా అంతందేయగలడు. దానవాగ్రణి వింటే నువ్వు విన్నావనుకో, నువ్వు దానవుడివి, రాక్షసుడివి, విన్నావనుకో, దానవాగ్రణి దానవులందరికీ అధిపతిమైనటువంటి ఓ హిరణ్యకశిప నువ్వు విన్నావంటే నేను చెప్తా, ఎక్కడ చూసినా ఆయనే కనిపిస్తున్నాడు నాకు, ఇక్కడ ఉన్నాడు అక్కడ లేడు అని చెప్తాడు ప్రహ్లాదుడు. ఏది ఇదిగో ఈ స్తంభంలో చూపించు అని అడిగితే ఆ స్తంభాన్ని కొట్టంగానే స్తంభంలో నుంచి వచ్చేస్తారనమాట పరమాత్మ. ఆయన ఎవరు? నరసింహావతారంగా వచ్చి ఆయన సంహరించడం జరుగుతుంది హిరణ్యకశిపుని. ఆ విధంగా ప్రతి వాళ్ళని రక్షించడానికి పరమాత్మ ఆయన ఏ అవతారం కావాలంటే ఆ అవతారంలో వచ్చేస్తూనే ఉంటారు. పరమ పురుషుడు కదిలే మరియు కదలని ప్రతి జీవిలో కూడా
పరమాత్మ రూపంలో ఉన్నారు. ప్రతి జీవరాశిలో కూడా ఆయన ఉన్నారనమాట. మనం వెళ్తూ ఉంటాం, దారిలో వెళ్తూ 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 ఊరికే పక్కన పడుకున్న కుక్కను కూడా ఒక దెబ్బ వేసిపోతూ ఉంటాం దాన్ని. మనల్ని ఎవరైనా ఒక దెబ్బ వేస్తే ఎంత నొప్పి పుడుతుంది కదా. అట్లా చేయకూడదు అన్నది మనకి తెలియదు. అతి సూక్ష్మంగా ఉన్నది, అతి సూక్ష్మం అనమాట. భగవంతుడు చాలా సూక్ష్మంగా ఉన్నారు. అతను అట్లాగే ఆత్మ, పరమాత్మ. ఆత్మ కూడా చాలా సూక్ష్మంగా, మనకి అసలు దొరకదు ఆత్మ. ఆత్మ ఏంటంటే భగవంతుడి కాంతి, ఆయన చైతన్యం. ఆ చైతన్యం నుంచే ఆత్మలో చైతన్యం ఉంటుంది. ఇద్దరు వెళ్ళిపోయారంటే డెడ్ బాడీనే. తెలుసుకోవటానికి భౌతిక ఇంద్రియాలకు శక్తి మించినది. మన ఇంద్రియాలతో మనం తెలుసుకోలేము. అందుకే ఆయన భగవంతుడు ఏం చెప్పారు, దివ్య చక్షువులు ఇవ్వాలి. దివ్య చక్షువులు ఏంటంటే మనము ఆ భక్తి ద్వారా మనం చేసే కృషి ద్వారా మనకి ఆ భగవంతుడు కనిపిస్తారు అన్నమాట. మనకి దర్శనం అవుతుంది. మనకి చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరిలో, ప్రతి వాళ్ళల్లో కూడా పరమాత్మ రూపంలో ఉన్నారు. ఆత్మ మరియు పరమాత్మలను ఎవరు తెలుసుకోగలరు? ఇది క్షేత్రం తదా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః. ఇది క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః. మద్భక్తయే తద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఈ విధంగా క్షేత్రము, జ్ఞానము మరియు జ్ఞానం విషయమును నేను సంగ్రహంగా తెలియజేశాను. నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా చేసిన పిదప వారు నా దివ్య స్వభావాన్ని పొందుతారు. భక్తులు మాత్రమే దాన్ని అర్థం చేసుకుంటారు. క్షేత్రం గురించి, జ్ఞానం గురించి, జ్ఞేయం గురించి అన్ని విషయాలు కూడా తెలియజేశాను ఇప్పటిదాకా నేను. క్షేత్రం అంటే ఏంటి, జ్ఞానం అంటే ఏంటి, జ్ఞేయం అంటే ఏంటి, ఆత్మ అంటే ఏంటి, పరమాత్మ అంటే ఏంటి, ఇది ప్రకృతి అంటే ఏంటి, పురుషుడు అంటే ఏంటి, అన్నీ కూడా చెప్పాను నేను. అన్నీ సంగ్రహంగా తెలియజేశాను. కానీ ఆ విషయాలు ఎవరికి అర్థమవుతాయి? ఒక భక్తుడు చెప్పడం ద్వారా, భక్తులు వినటం ద్వారా భక్తులకు మాత్రమే అర్థమవుతాయి. కానీ అలా చేసిన పిదప వేరే వాళ్ళకి అర్థం కాదు. అలా చేసిన పిదప వారు తమ దివ్య స్వభావంతో వాళ్ళ గుణాలు మారిపోతాయి. మారిపోయి వాళ్ళకి ఒక దివ్యమైనటువంటి ఆ గుణాల ప్రభావం మారిపోతుంది. మారిపోయి దివ్య స్వభావం వస్తుంది వాళ్ళకి. వాళ్ళ స్వభావమే మారిపోతుంది. మారిపోయి వాళ్ళు భగవంతుడి సేవలో నియుక్తులైతారు. పూర్తిగా నియుక్తులైనప్పుడు ఆ భగవంతుడి కృపకు పాత్రులైతారు. స్వభావాన్ని ఆయన భగవంతుడి ఎలా ఉన్నారో ఆ విధంగా వీళ్ళు కూడా ఉంటూ ఉంటారనమాట. ఆ స్వభావాన్నే పొందుతారని చెబుతున్నారు. ఇక్కడ చూడండి, సుఖదేవ్ గోస్వామి చెప్తున్నారు. ఇక్కడ పరీక్షిత్ మహారాజు వింటున్నారు, భాగవతం చెప్తున్నారు అనమాట. ఆ భాగవతాన్ని వింటున్నారు. ఆయనతో పాటుగా పరీక్షిత్ మహారాజుతో పాటుగా ఎక్కడెక్కడో ఉన్నారు మునులు. అందరూ కూడా వచ్చారు. ఎక్కడెక్కడి నుంచో వచ్చారు, దూర ప్రదేశాల నుంచి. అంత ఫాస్ట్గా ఎలా తెలిసింది వాళ్ళకి? మంత్ర ప్రభావం, మంత్రం ద్వారా తెలిసింది వాళ్ళకి. వాళ్ళందరూ కూడా యోగ సిద్ధులు ఉన్నటువంటి వాళ్ళు అట్లా వాళ్ళకి ఇన్ఫర్మేషన్ తెలిసిపోతుంది అనమాట. తెలవంగానే వాళ్ళు ఇమీడియట్ గా, మనకి ఫ్లైట్ అంటే మనకి చాలా చాలా ఆటంకాలు ఉంటాయి. చాలా ముందుగా బయలుదేరాలి, ముందుగా ఇవన్నీ కూడా ఉంటాయి. మనం ఏర్పాటు చేసుకున్నవి కాదు. కానీ వాళ్ళ ఇమీడియట్ గా నిమిషాల మీద వచ్చేసారు వాళ్ళు అక్కడికి. సుఖదేవ్ గోస్వామి చెప్పే భాగవతం వినడం కోసంగా, పరీక్షిత్ మహారాజును చూడటం కోసంగా. అంత గొప్ప మహారాజు వెళ్ళిపోతున్నారు, ఆయన ఒక్కసారి చూద్దాం అనే దీంట్లో వచ్చారు. అందరూ కూడా వచ్చి కూర్చుని 7 రోజులు కూడా ఉండి విని వెళ్ళారనమాట. భాగవత సప్తాహం అంతా అయిన తర్వాత పరీక్షిత్ మహారాజు దేహం చాలిస్తే అప్పుడు ఆ పరీక్షిత్ మహారాజు వెళ్ళిపోయిన తర్వాత ఆయన కూడా, వాళ్ళందరూ కూడా వెళ్ళిపోవటం జరుగుతుందన్నమాట. తక్షకుడు అనే పాము చేత కరవబడి ఆయన దేహాన్ని చాలిస్తారు. ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి వికారాంశ గుణంశ్చైవ విధి ప్రకృతి సంభవాన్. భౌతిక ప్రకృతి జీవులు రెండు కూడా అనాది అయినవి, సనాతనమైనవి అని తెలుసుకోవాలి. వాటి మార్పులు, భౌతిక గుణాలు కూడా
భౌతిక ప్రకృతి నుండి పుట్టినవే. ఈ ప్రకృతి నుంచి మొత్తం కూడా ఈ గుణాలన్నీ, మొత్తం ఈ జీవరాశులన్నీ 84 లక్షల జీవరాశులు. ఇవన్నీ కూడా ఈ జన్మలన్నీ అయిన తర్వాత మానవ జన్మ వచ్చిందనమాట. ఎప్పటి నుంచో ఉన్నాయి ఇవి ప్రకృతిలో, అనాది నుంచి ఉన్నాయన్నమాట జీవాత్మలు. ఈ జీవాత్మలు ఏంటంటే ఒక్కొక్క దేహంలో ప్రవేశిస్తూ చిన్నగా మనిషి దేహం వచ్చింది మనకి. ఈ మనిషిగా జన్మం ఎత్తిన తర్వాత మనము ఈ జన్మ మృత్యు జరా వ్యాధిని తప్పించుకోవడానికి మనము ప్రయత్నం చేయాలన్నమాట. భౌతిక ప్రకృతి నుండి పుట్టినవి ఇవన్నీ కూడా మన భౌతిక ప్రకృతి నుంచి పుట్టినటువంటివే అని చెప్తున్నారండి. కాకపోతే వీటికన్నిటికీ జ్ఞానం ఉండదు, చాలా తక్కువగా ఉంటుంది వాటికి ఎంతసేపటికంటే వాటిని అవి రక్షించుకోవడము, మనని ఆహారం సంపాదించుకోవడము, పిల్లల్ని కంటము, వీటి వరకే ఉంటుంది. వాటి జ్ఞానం తక్కువగా ఉంటుంది, వాటికి భగవంతుడి జ్ఞానం ఉండదు వాటికి. కానీ మనిషికి ఆ జ్ఞానం ఉంది. మనిషికి ఎక్కువ ఇచ్చాడు భగవంతుడు, ఎందుకంటే ఆయన సేవలో నియుక్తులు అవ్వాలి, అందరూ గోలోకానికి చేరుకోవాలి, అందుకని చెప్పి ఇచ్చారు భగవంతుడు. కానీ మనం ఏం చేస్తున్నాం, దాన్ని అంతా కూడా వృధాగా అన్ని విషయాలు, అనవసరమైన విషయాలకి ఖర్చు పెట్టేస్తున్నాం ఆ జ్ఞానాన్ని. కార్యకారణకర్తృత్వే హేతు ప్రకృతి రుచ్యతే, పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతు రుచ్యతే. భౌతిక ప్రకృతి కార్యములన్నింటికి ప్రకృతియే కారణం, భౌతిక కార్యములన్నింటికి ప్రకృతియే కారణం కాగా ప్రపంచమునందలి సుఖ దుఃఖాలను అనుభూతి చెందుటలో జీవాత్మయే బాధ్యుడు అని చెప్పబడినది. అది భౌతిక కార్యాలన్నింటికీ కూడా ప్రకృతియే కారణం అని చెప్తున్నారు. ప్రపంచమునందలి సుఖ దుఃఖాలు, సుఖం గాని దుఃఖం గాని అన్నింటికీ కూడా జీవాత్మే బాధ్యుడవుతాడు. ఎందుకంటే ఈ గుణాల ప్రభావం మూలంగా మన కోరికలు విపరీతంగా ఎక్కువైపోయి ఆ కోరికల మూలంగా ఇంద్రియాలు ప్రకోపిస్తూ ఉంటాయి. ఇంద్రియాలన్నీ కోరికలతో ఈ మొత్తం ఈ పంచ జ్ఞానేంద్రియాలు నిండిపోతూ ఉంటాయి. ఆ కోరికలు నిండిపోయినప్పుడు మనసు యాక్సెప్ట్ చేస్తుంది, మనసు యాక్సెప్ట్ చేసి ఆ చిత్తంలో స్టోర్ అవుతుంది. బుద్ధి కూడా యాక్సెప్ట్ చేసినప్పుడు ఆ బుద్ధి ఏది ఇవ్వాలి ఏది వద్దు అన్నది నిర్ణయించగలగాలి. లేదు చిత్తంలో స్టోర్ అయిపోయినప్పుడు అవి మొత్తం కూడా ఆ జీవాత్మని బాధ్యుడిని చేస్తాయి. జీవాత్మ ఏం చేస్తుంది, అవన్నీ కూడా ఆ ఫలాలన్నీ తీసుకుని, ఆ ఫలితం వస్తూ ఉంటుంది కదా, ఆ కోరికల ఫలితం, ఆ ఫలాలన్నీ తను తీసుకుంటుంది, ఆరగించి అవన్నీ తీసుకుని వేరే దేహంలోకి ప్రవేశిస్తూ అన్ని ఈ విధంగా చుట్టుకుంటాయి అన్నమాట. బద్ధుడిని చేస్తాయి. మళ్ళీ జన్మలు తీసుకోవాల్సి వస్తుంది. ఆ 84 లక్షల జీవరాశులు, 9 లక్షల స్పెసీస్ లివింగ్ ఇన్ ద వాటర్, 20 lakhs ఏమో నాన్ మూవింగ్ లివింగ్ ఎంటిటీస్, అంటే స్థావర జంగమాలు, అంటే ఏంటంటే ట్రీస్, ప్లాంట్స్, ఇవన్నీ కూడా 20 లక్షలు. 11 లక్షలేమో ఇన్సెక్ట్స్, రెప్టైల్స్, ఇవి 11 లక్షలు. 10 లక్షలేమో బర్డ్స్, 30 లక్షలేమో క్వాడ్రపెట్స్, 4 లక్షలేమో మనుషుల రకాలు 4 లక్షలు. అంటే ఒక్క ఈ భూలోకమే కాదు, చాలా విశ్వాలు ఉన్నాయి కదా, అన్నింటిలో ఒక్కొక్క చోట ఒక్కో రకమైన మనుషులు ఉంటారు. వాళ్ళందరినీ కలిపి 4 లక్షల రకాలు మనుషులు, అన్ని కలిపి 84 లక్షల జీవరాశులు. ఈ 84 లక్షల జీవరాశుల జన్మలు అయిన తర్వాత మనకి మనిషి జన్మ వస్తుంది. ఈ మనిషి జన్మలో మనం చేయాల్సిన కార్యాన్ని సక్రమంగా చేయకపోతే మళ్ళీ కూడా ఈ 84 లక్షల జీవరాశుల్లో పడిపోతాము. లేదంటే ఒక్క స్టెప్ ముందుకెళ్ళి కొంచెం మంచి జన్మ వస్తుంది. అట్లా స్టెప్ బై స్టెప్ వెళ్తూ మనం భగవద్ధామాన్ని చేరుకోవాల్సి వస్తుంది. పురుష ప్రకృతి స్థోహి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య సదసద్యోని జన్మసు. భౌతిక ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ ప్రకృతి త్రిగుణాలను అనుభవించుతూ జీవిత మార్గమును అనుసరించును. వాటి పట్ల మమకార శక్తియే జీవాత్మకు ఉన్నత మరియు అధమ జన్మలకు కారణమగును. అది
ఇప్పుడు ప్రకృతిలో స్థిరమైన జీవాత్మ, ఈ భౌతిక ప్రకృతిలో ఉంటుంది జీవాత్మ. ఉన్నప్పుడు త్రిగుణాలను అనుభవిస్తుంది. సత్వగుణంలో చేసే పనులు కానీ, రజోగుణంతో చేసేవి కానీ, తమోగుణంతో చేసేవి కానీ అన్నింటి ప్రభావము జీవాత్మ మీద పడుతూ ఉంటుంది. జీవిత మార్గమును అనుసరిస్తుంది. ఆ త్రిగుణాలతో చేసినటువంటి పనులన్నింటితో పాటుగా మనం జీవిస్తూ ఉంటే ఈ దేహంలో జీవాత్మ పరమాత్మ ఇద్దరు ఉంటారు కదా, వాళ్ళు కూడా మనల్ని అనుసరిస్తూ ఉంటారు. వాటి పట్ల మమకారాసక్తియే జీవాత్మకు ఉన్నత మరియు అధమ జన్మలకు కారణమగును. ఈ జీవాత్మకు ఏమవుతుందంటే వేరే అధమ జన్మలు అంటే ఈ జంతువుల్లో ప్రవేశించటం, ఉన్నత జన్మలంటే ఒక పండితుడి పుత్రుడిగా పుట్టడం, ఒక గొప్పవాడిగా, ఒక రిచ్ మ్యాన్ గా పుట్టడం, ఇవన్నీ కూడా ఉన్నత జన్మలు. ఒక స్టెప్ పైకి ఆ విధంగా వెళ్ళిపోతూ ఉంటుంది. ఇవన్నీ ఫలితాలని గుణాల ప్రభావంతో మనం చేసేటువంటి కర్మల మూలంగా ఆ కర్మల ఫలితాలన్నింటినీ కూడా అది అనుభవిస్తూ ఆ జీవిత మార్గాన్ని అది అనుసరిస్తూ ఉంటుంది అనమాట. ఆ జీవిత మార్గంలో వెళ్ళిపోతూ ఉంటుంది. ఆ జీవితం అయిపోగానే వెళ్ళే మళ్ళీ మార్గంలో ఇంకొక దేహాన్ని తీసుకోవాలి కదా, ఆ దేహాన్ని తీసుకుంటుంది. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్రజ్ఞేయం సంయోగాత్ తద్విద్ధి భరతర్షభ. భరతవంశీయుల్లో శ్రేష్ఠుడా నీవు చూచు ఈ సమస్త చరాచర ప్రాణులు ఈ క్షేత్రం మరియు క్షేత్రజ్ఞుడి యొక్క కలయిక వలనే ఉన్నాయని తెలుసుకున్నాము. క్షేత్రం అంటే ఈ దేహం, మరియు క్షేత్రజ్ఞుడు అంటే ఆత్మ పరమాత్మ ఇద్దరు ఉంటారు. వాళ్ళ ఇద్దరి కలయిక మూలంగానే మనము ఓ భరత వంశంలో శ్రేష్ఠుడా అని చెప్పిన అర్జునుడు పిలుస్తున్నారు, సంబోధిస్తున్నారు. భరత వంశంలోనే నువ్వు శ్రేష్ఠుడివి, నువ్వు చూచు సమస్త చరాచర ప్రాణులు, అన్ని ప్రాణులు కూడా ఈ క్షేత్రం యొక్క మరియు క్షేత్రజ్ఞుడి యొక్క కలయిక వలననే ఉన్నాయి. ఈ రెండు లేకపోతే డెడ్ బాడీ, ఇంకా అసలు ఏం లేదు. ఈ ప్రయోగశాలల్లో శాస్త్రజ్ఞులు పట్టుకుందామని చూస్తారు, ఆత్మని పట్టుకుందామా, పరమాత్మ ఎక్కడున్నాడు, వీళ్ళందరూ పరమాత్మ అంటున్నారు. మైక్రోస్కోప్లు ఇవన్నీ పెడతారు, పెట్టి చూడాలని చూస్తారు, వాళ్ళకి దొరకదు, వాళ్ళకి కనిపించదు. మనిషిలో ఉన్నటువంటి చైతన్యమే ఆత్మ పరమాత్మ. సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహినస్యాత్మనాత్మానం తతో యాతి పరం గతి. సర్వత్రా సమముగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు తమ మనస్సు చే తమను తామే దిగదార్చుకోరు. ఈ విధంగా వారు పరమ పదములకు చేరును. అది ప్రతి జీవిలో కూడా పరమాత్మను చూస్తూ వాళ్ళు రాయిని బంగారాన్ని రెండింటినీ కూడా సమానంగా భావించేవాళ్ళు, అందరిలో కూడా పరమాత్మ రూపాన్ని చూసేవాళ్ళు, అన్ని జీవరాశులు హింస చేయకుండా ఉండేవాళ్ళు. హింస చేసి నాలిక రుచి కోసంగా ప్రతి జీవిని కూడా హింసిస్తూ ఉంటాం మనం. అలా హింసించకుండా ఉండాలన్నమాట. అలా చేసేవాళ్ళు తమను తామే దిగదార్చుకుంటారు. ఈ విధంగా వారు పరమ పదమునకు తమ మనస్సు చే తమను తామే దిగదార్చుకోరు. అంటే ఇలా చేసేవాళ్ళు దిగదార్చుకోరు, హింసించేవాళ్ళు దిగదార్చుకుంటారు, చూడలేకపోయిన వాళ్ళు దిగదార్చుకుంటారు. దిగదార్చుకోవడం అంటే ఏంటి? ఇప్పుడు మనిషిగా జన్మించాము, వాళ్ళది నెక్స్ట్ జన్మ ఏమొస్తుంది? ఏ పందిగానో కుక్కగానో అలా వస్తుంది అనమాట. లేదు, నెక్స్ట్ స్టెప్ పైకి వెళ్ళేటప్పుడు ఒక పండితుడు గాను, లేకపోతే ఒక ఋషి గాను, లేకపోతే మంచి జన్మలు, మంచి మనం ప్రాప్య పుణ్య కృతాంలో కానం చదువుకున్నాం కదా ముందర శ్లోకాల్లో. అట్లా మంచి లోకాలకు వెళ్ళి మంచి పుణ్యజీవులుగా వాళ్ళు జన్మం తీసుకుంటారు. క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞాన చక్షుషా భూత ప్రకృతి మోక్షంచ ఏ విదుర్యాంతి తే పరం. దేహము క్షేత్రమునకు, దేహమునెరుగు క్షేత్రజ్ఞునకు గల వేదమును జ్ఞాన శిక్షువులచే గమనించి భౌతిక ప్రకృతి నుండి విముక్తిని పొందే పద్ధతి తెలిసిన వారు పరమ పదాన్ని చేరుకుంటారు. ఈ క్షేత్రం గురించి, క్షేత్రజ్ఞుడి గురించి అంతా తెలుసుకుని ఆ జ్ఞాన చక్షువులు ఎవరికైతే అవిద్య నశించి విద్య ఎవరికైతే అభివృద్ధి చెందుతుందో వాళ్ళు భౌతిక ప్రకృతి నుంచి విముక్తిని పొందుతారనమాట.
విముక్తిని పొంది ఈ సముద్రం నుంచి వాళ్ళు నావను పట్టుకుని సముద్రంలో సముద్రమే భౌతిక ప్రకృతి, ఈ సముద్రంలో నుంచి ఈదుతూ వెళ్ళలేము, ఒక నావ కావాలి. ఆ భక్తి అనే నావను పట్టుకుని వాళ్ళు పరమపదాన్ని చేరుతారు. లేని వాళ్ళు ఏంటంటే ఇక్కడే జన్మలు తీసుకుంటూ ఇక్కడే జయంట్ వీలు ఎక్కి దిగుతూ ఉంటారు. వాంఛకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.